나니하니 하니나니 안녕하세요. 한의사 김나니입니다. 오늘 소개해드릴 임상 사례자분은 윤땡땡인 36살 남자 환자분이십니다. 이분은 살면서 지금까지 한 번도 코막힘이나 콧물 재채기 등 비염이나 축농증으로 고생해 본 적이 없으셨다고 합니다. 그런데 어느 날 대략 한두 달 전에 독감에 걸려서 굉장히 열 감기와 함께 두통과 몸살통으로 고생을 하셨다가 감기는 나았는데 급성 부비동염인 축농증에 걸려가지고 코막힘이 굉장히 심하고요. 그로 인해서 코골이도 굉장히 심해졌고 또 하나 머리 두통과 안압통으로 굉장히 시달려서 저희 한의원에 내원하셨던 분이세요. 병원에 가셔서 엑스레이 사진을 찍어 보셨대요. 그래서 가지고 오셨는데 확인해 보니 전두동과 상악동, 사골동 등 우리 얼굴 뼈 안에 비어있는 구멍들이 깨끗하게 비어 있어야 될 부비동 안에 농이 가득 차 있는 모습이셨어요. 그래서 저도 바로 이 진료실에서 코 안에 내시경을 통해서 코 점막 상태와 실제로 농의 색깔이나 점도를 확인하기 위해서 내시경을 한번 찍어 보았습니다. 그래서 지금부터 이분이 가지고 오셨던 엑스레이 사진과 또 치료를 4주간 정도 하셨는데요. 치료 후에 엑스레이 사진 그리고 코 내시경 사진도 치료 전후의 사진을 비교하면서 설명을 한번 드리도록 하겠습니다. 일단 이분은 비염이 없으셨어요. 체질적으로 유전적으로 물려받은 것도 없고 정상적인 생활을 하다가 감기 걸린 후로 바로 부비동염인 축농증에 걸렸던 그런 사례자 분이셨거든요. 그래서 우선 엑스레이 사진을 보면요. 바로 이 왼쪽에 있는 사진이 치료 전의 사진입니다. 우리 엑스레이 사진은요. 얼굴 뼈를 찍는 거예요. 그래서 우리 얼굴 뼈 안에는 바로 구멍인 부비동들이 있는데요. 부비동은 이런 식으로 바로 이 앞 이마 쪽인 전두동이 있고요. 우선 그리고 또 눈과 코 사이인 바로 사골동이 있습니다. 그리고 또 우리 눈 바로 아래인 상악동이라 해서요. 볼 쪽에 아주 큰 구멍이 있죠. 엑스레이상 구멍들은요. 검은색으로 보여야 돼요. 어둡게 검은색으로. 그래야 거기는 어떤 이물질이 차 있지 않고 공기로만 가득 차 있다는 뜻이에요. 바로 그런 상태가 정상 상태인데요. 이분은 보시다시피 앞 이마 쪽인 전두동에도 하얗게 아주 진한 하얀 색깔이 보이고요. 이게 바로 코가 밖으로 빠지지를 못하고 부비동염으로 인해서 염증으로 인해서 농이 가득 차 있다는 뜻이에요. 그리고 사골동에도 아주 극소의 아주 조그만 부위만 일부분만 이렇게 검게 보이고 대부분이 하얗게 농으로 덮여 있고요. 상악동도 마찬가지였습니다. 그런데 약 4주간의 콧물 빼기, 한마디로 배농 치료와 함께 침 치료, 또 부비동염에 잘 드는 현계연교탕이라는 한약을 처방받아서 치료를 하신 결과 바로 오른쪽에 치료 후에 엑스레이 사진을 다시 찍어보게 하였더니 바로 이렇게 나왔습니다. 앞 이마인 전두동이 훨씬 검은색으로 보이죠. 왼쪽에 진한 하얀색이었으면 오른쪽은요. 좀 더 구멍에 가까운 그런 검은색의 이렇게 공기로 차 있는 모습이 보이셨고요. 역시 사골동도 마찬가지로 검은색이 더 많이 드러나서 이렇게 찍히셨고요. 상악동도요. 하얗게 농으로 많이 차 있던 모습에서 바로 공기 주머니, 이렇게 공기 구멍들이 많이 열려 있는 것을 확인할 수가 있었습니다. 실제로 이분은 급성 부비동염으로 감기 후유증으로 많이 생기는 게 급성 부비동염인 축농증인데요. 그걸로 인해 두통이 너무 심하고 눈이 빠질 듯이 충혈이 되고 열감이 느껴져서 굉장히 힘들어 하셨던 분이신데요. 바로 이러한 한약과 배농치료와 침치료로 인해서 많이 증상이 해소되고 많이 시원하다 하셨던 분이십니다. 그리고 또 진료실에서 코 내시경도 한번 찍어봤는데요. 바로 그 내시경 상태에도 설명을 드려볼게요. 네, 코 내시경 사진도 마찬가지로 왼쪽에 있는 사진은 바로 치료 전,
오른쪽에 있는 사진들은 바로 치료 후의 모습인데요. 일단 치료 전에는 당연히 부비동염, 특농증으로 오셨기 때문에 코 내시경상 바로 코 안 점막 사이에 비갑개들이 있어야 될 자리에 누렇고 찐득찐득한 고름 같은 농들이 이렇게 가득 많이 끼어 있는 상태십니다. 이렇게 아주 찐득찐득한, 풀어도 잘 풀리지도 않은 그런 농들이 바로 이렇게 코 점막과 비갑개 사이에 가득 끼어 있어가지고 누가 봐도 굉장히 답답한 모습이죠. 근데 치료 후에는요, 약 4주간의 침치료와 배농치료 그리고 현계연교탕이라는 한약 처방을 받으신 후의 모습을 봤더니 정말 중비각계가 이렇게 깨끗하게 열려서 잘 보이고요. 코 막힘 증상도 없이 코가 뻥 뚫려 있는 모습이에요. 굉장히 깨끗해지셔서 누렇고 고름 같은 아주 탁한 색깔의 농이 거의 다 빠져 있고 그냥 맑은 투명한 콧물만 약간 묻어 있는 정도의 정상 수준으로 회복이 되셨습니다. 그래서 이분은 굉장히 빨리 치료 효과를 보셨던 케이스고요. 그렇지 않으면 이제 항생제로 조금 오랫동안 고생을 하셨었을 그런 사례에 해당이 되는 거죠. 많은 분들이 내원하셔서 원래 체질적으로 본인은 비염도 없었고 또 가족력이 유전적으로 물려받은 것도 없는데 후천적으로 비염이나 축농증이 생길 수도 있는지 물어보시는 분들이 꽤 많으세요. 대답은 바로 예스입니다. 본인이 제대로 몸 관리를 못해서 면역력이 떨어지고 몸에 안 좋은 음식, 특히 밀가루 음식이라든지 너무 기름진 음식, 찬 음식 등을 먹어서 위장 간에 굉장히 장 기능이 떨어지면요, 우리 사람의 그 복부 내장 지방이 쌓여서 바로 이 지방 성분이 혈관 속으로 빠져나오면서 피가 탁해지고 그로 인해서 우리 몸에 염증이 굉장히 많이 잘 생기게 됩니다. 그걸로 인해서 후천적으로 면역력 저하와 혈액순환이 안 되고 혈액이 탁해지면 염증이 늘어나면서 비염이나 축농증 같은 그런 증상들도 생길 수가 있는 거죠. 특히나 감기에 걸리게 되면 그 후유증으로 급성 부비동염, 축농증까지 갈 수 있기 때문에 요즘같이 차고 또 건조한 날씨에는요, 반드시 감기 조심하시길 바랍니다. 오늘 영상 보시고 좋으셨으면요, 구독, 좋아요, 또 댓글 남겨주시면 제가 열심히 답해드리겠습니다.